ދެން ވާހަކަ ދައްކާނީ އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރު އީމާ ޢަލީ ފިރާޤް. އީމާ ގުރުއަތުން ލިބިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑުވެސް މިނިވަންކަމުގެ ޙައްގުގަ ތެދުވާނަމޭ މި މައުޟޫޢު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ކުރަމުން ޖައްލަ ރައްބީ، ޙަޟްރަތަށް މި ހިތާ ދުލުން، އެންމެ ލޮބުވެތި ކައު ޙަބީބަށް ރިވެތި ޞަލަވާތް އަމުނަމުން، އާލު އަޞްޙާބުން މިއަށް ޝާމިލު ކުރަން ލޮބުވެތި ހިތުން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ސްކޫލްތަކުގެ އިސްވެރިންނާ ބެލެނިވެރިން، އަދި އަޅުގަނޑުގެ އެފަދަ ވާހަކަދެއްކުންތެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ ނަޒަރުގަ މިނިވަންކަން ނެތުމީ، މީހެއްގެ އަތްފައި ބަނދެވި، އެމީހާގެ އަމިއްލަ ހިމާޔަތުގަ އަތްއެޅުމުން ވެސް މަޙުރޫމްވެވުން ފަދަ ކަމެއް. މިފަދަ ކަމެއް ގައުމަށް ދިމާވެއްޖެ ނަމަ، އެއީ ގައުމުގެ ކުރިމަގު މުޅިން ބަނަވެގެންދާނެ ކަމެއް. އެހެންކަމުން، ގައުމެއް އަޅުވެތިކަމެއްގެ ހާލަތަށް ގޮސްފި ނަމަ، ގައުމުގެ ކުދިބޮޑު އެންމެން މިނިވަންކަމުގެ ހައްގުގަ ތެދުވާނެކަން ކަށަވަރު. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑުވެސް މިނިވަންކަމުގެ ހައްގުގަ ތެދުވާނަން. އާދެ، މާޒީގެ ޞަފްޙާތަކުން ހެކިދެގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ އަޅުވެތިކަމަކަށް ގޮސްފަ ވަނީ ދެފަހަރު. އޭގެ ތެރެއިން އެއްފަހަރަކީ އަޅުގަނޑުމެން ޕޯޗުގީޒުންގެ އަތްދަށަށް ދިޔުން. އާދެ، މި ދުވަސްވަރު، މި އަނިޔާވެރި ދުވަސްވަރުގަ އަޅުގަނޑުމެން ދިވެހިން ތަޖުރިބާ ކުރަމުން ދިޔަ ވޭން އަޅުގަނޑުމެންގެ ކުޅަދާނަ އަދީބު ވަނީ ސިފަކޮށްދެއްވާފަ. އާދެ، ޒަމާނުއްސުރެ ހިނގާ ރައްބީގެ ހެޔޮ ދީނާ އުޖާލާކަން، އަމާނެއް ނެތް ގޮތެއްގަ ފަނޑުވަމުން ނިވަމުން ދިޔައީ. އާދެ، ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިވެހިން ހަފުސްވެ ހަނާވަމުން ދިޔަ ދުވަސްވަރެއްގަ. އާދެ، ޕޯޗުގީޒުންގެ އެންމެ ބޮޑު އަމާޒަކަށް ވެގެން ދިޔައީ، މީގެ 862 އަހަރުގެ ކުރިން އަޅުގަނޑުގެ މި ދިވެހިރާއްޖެއަށް ފެތުރިގެން ދިޔަ އަލިގަދަ ދަންމާރު، އާދެ، އިސްލާމް ދީން ނިއްވާލުމަށްޓަކާ. އަޅުގަނޑުގެ މި ގައުމުގެ މިނިވަންކަމުގެ ހައްގާ ތެދުވާނީ. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އަޅުގަނޑުގެ މި ދިވެހި ގައުމުގެ ދީނަކަށް އެއްވެސް ބުރައެއް އަޅާކަށް. އާދެ، ހަމަ މިފަދައިން ދެން އަޅުގަނޑުމެން އަނިޔާވެރިކަމަކަށް ގޮއްސާ ވަނީ ހޮޅިންގެ ދަށަށް. އެދުގަ މުޅި ދިވެހި ރާއްޖެއަށް ވެރިފަ ވަނީ ބިރުވެރިކަމާ ނާމާންކަން. ކުޑަކުދިން ޔަތީމްވެ، އަނބިން ހުވަފަތްވެ، ފިރިން މަރަމުން އެ ގެންދިޔައީ، އެ ހޮޅިންގެ ހިތުގަ އިންސާނިއްޔަތުގެ އެއްވެސް ޒައްރެއްގެ މިންވަރެއް ވެސް ނެތޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑުގެ މި ލޮބުވެތި ވަތަން މިފަދަ ދުވަސްތަކެއް ތަޖުރިބާ ކުރަން ނޭދޭތީ އަޅުގަނޑު މި ބުނަނީ، އަޅުގަނޑު ވެސް މިނިވަންކަމުގެ ހައްގާ ތެދުވާނަމޭ. އާދެ، ހޮޅިންގެ އަތްދަށުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އޮތްއިރު، ތިބޭފުޅުން ހިތަކަށް ވެސް ނުގެނެވޭނެ އިނގޭތޯ، އެމީހުން އަޅުގަނޑުގެ މި ދިވެހި ރާއްޖެ އެ ޖެއްސި އުނދަގޫތަކެއް. އާދެ، ބައްލަވާލައްވާ. މީގެ ދިރިހުރި މިސާލަކަށް ތިބޭފުޅުންގެ ނަޒަރު ހިންގަވާ، މިހާރުގެ ފަލަސްތީނާ، އަފްޣާނިސްތާނާ، ސޫރިޔާ ފަދަ ގައުމުތަކަށް. އެ ގައުމުގެ ރައްޔިތުން އެ ތިބެނީ ބޭރަށް ނުކުމެލަން ވެސް ބިރުން. އާދެ، ބިރުން. އެހެން ކަމުން އަޅުގަނޑުގެ މި ދިވެހި ފަސްގަނޑު އެފަދަ ދުވަހެއް ތަޖުރިބާ ކުރަން ނޭދޭތީ އަޅުގަނޑުގެ ގައުމުގެ މިނިވަންކަމުގެ ހައްގުގަ ތެދުވާނަމޭ ބުނަނީ. އާދެ، މީގެ 50 އަހަރު ކުރިން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ މި ދުނިޔޭގަ އެންމެ ފަގީރު އެއް ގައުމު. އެ ޒަމާނުގަ އާދެ، އަޅުގަނޑުގެ މާމަ ބުނާތީ އަޅުގަނޑަށް އަޑުއިވޭ، ޖުޒާމް ބަލީގަ މި ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ހަނާވަމުން ދިޔައިރު މާމަމެން ތިބެން ޖެހުނީ ފެން ބަތުރަ ބަތުރާ އުނގުޅާލަ އުނގުޅާލަ. ހަމައެއާއެކު ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގަ އަޅުގަނޑުމެން ކާނީ އެއްޗެއް ނެތި މަގޫފަތް ކާ ހިސާބަށް ވެސް އަޅުގަނޑުމެން ދިޔަ. ނަމަވެސް މިހާރު އެހެންތޯ؟ ނޫ. އަޅުގަނޑުމެން މިހާރު ކިރިޔާ ރޯގާއެއް ޖެހިލާފި ކަމުގަ ވާނަމަވެސް ޑޮކްޓަރުން އަރިހަށް ގޮސް، އެންމެ މޮޅެތި ޑޮކްޓަރުން އަރިހަށް ގޮސް، އޭގެ ބޭސް، އޭގެ ފަރުވާ މިދަނީ ހޯދަމުން. އަޅުގަނޑުމެން ބޭނުން އިރަކު، ބޭނުން ރެސްޓޯރެންޓަކުން، ބޭނުން އެއްޗެއް އޯޑަރ ކޮށްލައިގެން މި ކާލަމުން މި ގެންދަނީ. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމަކީ ތަރައްގީ ވެފައިވާ ގައުމަކަށް ވާތީ، އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ ތަރައްގީއަށް އެއްވެސް ބުރުމެއް އަޅަން އަޅުގަނޑު ބޭނުން ނުވާތީ، އަޅުގަނޑު މިބުނީ އަޅުގަނޑުވެސް މިނިވަންކަމުގެ ހައްގުގަ ތެދުވާނަމޭ. ތެދެއް. މިނިވަންކަން ނެތް ނަމަ އަޅުގަނޑުމެން މިހާރު ކޮނޑުގަ ދަބަސް އަޅުވާލައިގެން މި ދާފަދައިންނެއް ސްކޫލްތަކަށް ތައުލީމް ހާސިލް ކުރާކަށް ވެސް ނުދެވޭނެ. އާދެ، އަޅުގަނޑުމެންގެ ކުޅަދާނަ ޅެންވެރިޔާ ސިފަކުރައްވާފައިވާ ފަދައިން، އަޅުވެތިކަމާ އެކީގަ ޢިލްމިއްޔަ ނޫރު ނިމިގެން، ފަޅުކަން މި ބިންމަތީގަ ފެތުރެން ފަށާނެކަން ޔަގީން. އާދެ، މިނިވަންކަމެއް ނެތްނަމަ، އަޅުގަނޑުމެންނަށް ތަޢުލީމް ޙާޞިލް ކުރުމަށް ވެސް މަޙްރޫމް ވެގެން ދާނެ. އާދެ، އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ވެސް މި މިނިވަންކަމުގެ ހައްގުގަ ތެދުވާނަމޭ. އާދެ، އަޅުގަނޑު މިނިވަންކަމުގެ ހައްގުގަ ތެދުވާނީ، އަޅުގަނޑު ބޭނުމެއް ނުވޭ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ޕޯޗުގީޒުންނާ ހޮޅިންގެ އަތްދަށަށް ދިޔަ ވަގުތުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ތަޙައްމަލް ކުރަމުން ގެންދިޔަ ގޮތް އަޅުގަނޑު ސިފަކުރާކަށް، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ތަޖުރިބާ ކުރާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ އެހެން ކަމުން އަދި އަޅުގަނޑު ނިންމާލަން ވެސް ދަންނަވާނީ، އަޅުގަނޑުގެ މި ދިވެހި ފަސްގަނޑު ދެމިއޮތްހާ ހިނދަކު އަޅުގަނޑު މިނިވަންކަމުގެ ހައްގާ ތެދުވާނަމޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އީމާ، ގައުމަށްޓަކާ އީމާ ވެވޭނެ އެންމެ ބޮޑު ގުރުބާނަކީ ކޮބާ؟ އީމާއަށް ވެވޭނެ އެންމެ ބޮޑު ގުރުބާނީއަކީ އީމާ ރަނގަޅަށް ތަޢުލީމް ޙާޞިލްކޮށްގެން ގައުމަށް ޚިދްމަތް ކޮށްދޭ ކުއްޖެއްގެ ގޮތުގަ ބޮޑުވުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ، އެސްއެމްއެސް ކުރުމުގެ ކިޔާދެމު. އެސްއެމްއެސް ކުރައްވާނީ GM ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، 078 ޖައްސަވާފަ، 488ކަށް. އީމާއަށް ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ހަތަރު ރިހި އެއް ރަން.